សួស្តីពុកម៉ែបងប្អូនទាំងអស់គ្នាបាទឥឡូវនេះគឺដល់រដូវផ្សិតក្ងោកនិងផ្សិតស្មាច់ចំពុកម៉ែបងប្អូនបាទថ្ងៃនេះដកបានផ្សិតក្ងោកច្រើនមែនតើមានទាំងពណ៌សនិងពណ៌លឿងហើយអារីកក៏មានបាទអាកពុំក៏មានដែរហើយផ្សិតនេះផ្សិតស្មាច់ហើយនឹងផ្សិតក្ងោកនេះបាទគឺមានតម្លៃគួរសមដែរបាទផ្សិតក្ងោក1គីឡូអាចខ្ទង់2-30000ហើយនឹងផ្សិតស្មាច់វាទៅតាមខែសបោនិងរៀងស្បោយអញ្ចឹងទៅបាទវាមាន10000 15000 20000ក៏បានតែតាមវាតាមដែលសបោឬក៏មិនទាន់សបោហ្នឹងហើយពួកអីភ្លៀងវាអាចធ្លាក់លើកទី1លើកទី2អញ្ចឹងទៅបាទកាលណាលើកទី1វាមិនសូវសបោទេលើកទី2លើកទី3អញ្ចឹងទៅវាសបោតំបន់ខ្លះឲ្យតែតំបន់ព្រៃភ្នំដូចជាខាងឧត្តរមានជ័យដូចជាខាងកំពង់សោមកោះកុងកោះអីនេះបាទវាផ្សិតស្មាច់សបោដូចខាងស្រែអំបិលអីហ្នឹងបាទផ្សិតស្មាច់សបោប៉ុន្តែផ្សិតក្ងោកដូចអត់សូវទេមួយទេពុកម៉ែបងប្អូនបើសិនខាងដរមានជ័យតំបន់ព្រៃភ្នំខាងនោះសបោផ្សិតក្ងោកបាទហើយពុកម៉ែបងប្អូនអាផ្សិតក្ងោកផ្សិតស្មាច់ផ្សិតសផ្សិតកញ្ជោទាំងអស់ហ្នឹងបាទវាសិតតែជាផ្សិតព្រៃតែមិនពុលទេយើងអាចហូបបានវាសបោនៅក្នុងប្រទេសកម្ពុជាយើងតាមតំបន់ដូចខ្ញុំរៀបរាប់មិញហ្នឹងហើយវាសបោតាមតំបន់ភ្នំតំបន់ព្រៃឈើហ្នឹងហើយគេទៅប្រមូលផលវានៅពេលដែលមានភ្លៀងដល់រដូវភ្លៀងគេទៅបេះហើយទាំងក្រុមទៅ4-5នាក់អីគេច្រែងមួយថង់មួយអញ្ចឹងទៅបាទម្នាក់បាន3-4គីឡូ2-3គីឡូអញ្ចឹងទៅហើយអាផ្សិត4ប្រភេទខាងលើហ្នឹងដូចខ្ញុំរៀបរាប់ផ្សិតក្ងោកផ្សិតស្មាច់ផ្សិតសផ្សិតកញ្ជោហ្នឹងវាមានរសជាតិខុសៗគ្នាបាទវាមានរសជាតិខុសៗគ្នាអាផ្សិតស្មាច់អញ្ចឹងទៅវារៀងល្វីងទៅអាផ្សិតកញ្ជោផ្សិតក្ងោកពណ៌សពណ៌លឿងហ្នឹងអាហ្នឹងវារៀងមានជាតិសរសៃវាមានជាតិដូចថារៀងផ្អែមមកទីទៅបាទហើយអាផ្សិតក្ងោកហ្នឹងពុកម៉ែបងប្អូនដឹងហើយមិនបាច់ចាប់រៀបរាប់ហើយអាផ្សិតក្ងោកវាមានមួកពាក់ដូចដួនអញ្ចឹងដល់ពេលវារីកឡើងដូចដួនអញ្ចឹងដូចសោកដួនអញ្ចឹងបើខ្លះទេកំពុំហើយមានក្បាលធំអញ្ចឹងទៅរៀងដូចខ្ទួយក្ងោកអញ្ចឹងដល់ពេលវារីកហើយបើកជាស្ទាប់អាហ្នឹងគេហៅថាផ្សិតក្ងោកហ្នឹងហើយពណ៌វាភាគច្រើនមានពណ៌សពណ៌លឿងកន្លែងខ្លះវាអាចមានពណ៌ប្រផេះពណ៌អីទៀតប៉ុន្តែពុកម៉ែបងប្អូនមើលកុំឲ្យច្រឡំហ្នឹងហើយឲ្យតែស្គាល់ដកទៅហើយសាច់វាទន់មានក្លិនឈ្ងុយហើយចំពោះបងប្អូនដែលចង់យកទៅធ្វើម្ហូបតាមចំណង់ចំណូលចិត្តរបស់យើងរៀងខ្លួនបាទចង់ធ្វើអីក៏បានដែរហ្នឹងអាចយកទៅស្ងោរជ្រក់ទៅឆាអញ្ចឹងទៅបាទទៅឆាអត់ដាក់សាច់ទៀតចឹងទៅបាទឆាទៅទេឆ្ងាញ់ជាងមិនបាច់ដាក់សាច់ទេអ្នកខ្លះក៏ចង់យកទៅឆាជាមួយសាច់មាន់នេះក៏បានម្យ៉ាងម្នាក់អញ្ចឹងទៅហើយមួយវិញទៀតឆ្ងាញ់ផុតគឺធ្វើស៊ុបហ្នឹងហើយឮថាគេថាធ្វើស៊ុបក៏ឆ្ងាញ់ដែរពុកម៉ែបងប្អូនហើយពុកម៉ែបងប្អូនធ្លាប់ហូបធ្លាប់ដឹងមិនបាច់ពណ៌នាពីរសជាតិថាឆ្ងាញ់យ៉ាងណាចង់ហូបហើយហូបទៀតបាទហើយវាពុកម៉ែបងប្អូនអាផ្សិតទាំងអស់ហ្នឹងវាមានជាតិសរសៃដូចថាមានរឿងសរសៃដល់ពេលយើងបកមកយើងវាមានជាតិសរសៃហើយវាសម្បូរទៅដោយប្រូតេអ៊ីនវាជួយថែរក្សាការពារសុខភាពយើងឲ្យវាលូតលាស់ដែរបាទវាល្អដែរហើយប្រភេទផ្សិតតូចវាជាប្រភេទផ្សិតតូចដូចផ្សិតស្មាច់ផ្សិតអីវាដុះជាក្រុមលើដើមឈើបាទកន្លែងគល់ឈើងាប់បាទហើយវាដុះជាកញ្ញុមជុំគ្នាក្បែរគល់ឈើហ្នឹងពុកម៉ែបងប្អូនសបាយដកមែនតើបាទទាំងកញ្ញុមបាទកន្លែងណាសបោគឺសបោមែនតើហ្មងបាទហើយផ្សិតក្ងោកហើយអាផ្សិតសផ្សិតកញ្ជោអីវាមានរសជាតិផ្អែមតិចដូចខ្ញុំប្រាប់ពុកម៉ែបងប្អូនចឹងវាមានរសជាតិផ្អែមតិចហ្នឹងហើយផ្សិតស្មាច់វិញរសជាតិវាល្វីងពុកម៉ែធ្លាប់ដឹងហើយពុកម៉ែបងប្អូនធ្លាប់ដឹងហើយអ្នកអត់ចេះហូបទេតែបើសិនជាអ្នកចេះហូបអាហ្នឹងគេថាល្វីងឆ្ងាញ់បាទផ្សិតហ្នឹងវាយកទៅធ្វើសម្លប្រហើរបាទសម្លម្សៅឆាគ្រឿងស្ងោរជ្រលក់ប្រហុកក៏បានដែរឆាពងទាស្លការីដាក់នំចុកជាមួយនំចុកក៏បានដែរផ្សិតស្មាច់ហ្នឹងហើយនឹងអាផ្សិតក្ងោកហ្នឹងវាដុះតែមួយឆ្នាំតែម្ដងឯងឲ្យតែរដូវភ្លៀងមួយឆ្នាំម្ដងដល់ខែហ្នឹងអាមេឃភ្លៀងឲ្យសម្បូរប៉ុន្តែវាមានភ្លៀងលើកទី1លើកទី2លើកទី3ចឹងដែរណាវាមិនមែនភ្លៀងហើយតែម្ដងហើយដាច់លែងភ្លៀងកន្លះឆ្នាំអីទៀតអត់មានទេ
liền chọpគ្នា 3-4 ngày bao ngày ta một ngày 2 ngày vì đổ màu tiệt rồi hay ao ta đo khai liền rồi bay đo mong bộ mai bộ bờ sân thì đầm bón đây rồi bố mà nè mà phây lô mà nè sam rồi lô pram đập lô chứ thôi có miếng này hay đầm bón đây ở sau rồi bố dương còn là độ bàn là mà hốp rồi có mà slo ấy chứ thôi hay đầm bón khai tiết vì rồi bố đọ sang tha đọ mình toán là hốt tỏ vì rít của ba này là hốt tỏ vì rít những đọ mình toán thì hay sạch smart từng ở đây phục mai bồn bà chọn ỏi tục bàn dú phục mai bồn chặt chương vì hái sro vì hái đặt class C không tu tụi cô anh đang hộp bàn rộp cho nằm ở bên đại dương trong slot nhưng do vì máu tram tật ỏi vì là lia tụi cô ở hái dương ai do tụi slot bạn hay đôi chiều một page này anh ấy hai tập sạch sò nè các cái ở trong đôi thà cái ở squad cái ở hiện bài hấu vậy bạn thấy nhóm squad nhóm bài hấu bà vì admin passport ấy sau cái phía cha chẳng anh đôi sạch của ngọc nâng sạch cái chỗ ấy đôi kia bà vì khóc lại ta sạch smart gì sạch smart bà xin này dương sau hơi vô từ slot bà há rồi có slot mà sáng rồi nâng ở lục ví nhỉ cứ lục ví tí chẳng anh một phút mà bốn sần thay dương hộp lên sạch thực tế nó vì ở lục ví sao mà bà nè chỗ chất lục ví nhé còn vậy chẳng đôi cái điên chẳng đại mà bộ nè khác cái thằng ô lục ví hồ bật cả bên tay slot mà chu cái điên bà slot của cô cái điên vì lục ví mấy lục ví chỉ một chẳng anh vì admin passport ấy thì bà vì lục ví chẳng anh hay nè bộ mà bộ nó đào bề khai liền đòn nhung độ bàn từng cái thôn áp sát so này còn thao vì riêng nền tịch vì riêng tuần tịch đào bề dương liền tha thom liền buôn pram tắc ấy trời cũng oi miền đầy bộ ấy đầy nơi cho bạn stop hoàn viên nữa hay sắp ní dương cha thực tế chấm hỏi của bạn nó mà vô ô dây riêng chấm hỏi bà riêng chấm hỏi nó áp sắt ngọc sắt ấy nó sắt châu sắt ấy dương chấm hỏi ban bà dương thưa tam chất hay đôi chờ phục mai ông class tam đồng bón xem như thế này đôi cái slot bà há đặt xây cái tắc khí của đôi chả nang ấy cái đó bà anh nó có ai ban đây phục mai ông tam đầm rơi ca tam chấm non châu chấm nô chất rồi bóc phục mai bông bồn ở kia để flop thưa hộp thưa ấy chẳng tao bà thì bốn flop thưa hộp bẹp mất cái dương ai thưa bạn tam nâng tam chấm non chấm nô chất phục mai bông bồn ở kia ao ta đo khai sạch lang phục mai bồn ôi rồi bài đo bị chỉ chun mai dương tam đầm bón là khai có công khai được bông sau ở cái bông sau phải nâng tam đầm bón xem áo ta đo khai bà đầm bón khác vì miền áp sạch chủ đầm bón khác vì miền sạch cường ngọc hay nâng sạch smart vì lia kia chẳng từ tại khangกับvùngซ้อมđược nhôm thọp đọp ní ở độ ní sạch chỗ đôi dạng miền pa ở đại pa mong hay bà sân chỉ sạch ngọc sạch ngọc lương hay năng sạch ngọc so đó cho nằm muốn bị độ paแต่lấy tề bờ khang đầm bón bong bóng nó sọc nè rồi còn ở khai nè bà xin lấy khang đầm bón play phnom đôi khang đo miền tây khang mà bay nó nhưng mà sai squat này lư tha sa bố này phục mai bố này khơi ta video nó khoa co mong bà khơi hết trong ta tự độ phèm mong vì miền tầng sạch lương bà vì bò vì miền bò lương bò so bà dương đọc vì chưa cái nhóm của nhóm nhưng dừng rồi bãi đó mong bà mà cái lái sân thang chọn cả lạc cả lố đọ mà nó cả lạc cả lố mà cả lố bà cái lái khác cùng lông đây rồi có play na để ở sau miền đó vì châu đó là cái lái như thà tắc đọ một mang bốn tắc đọ rồi có ô đọc trào mình tên đọ mình toàn thì hay sạch smart một mang bốn sạch smart ní bà tam những đọ lúa dừng chuối chi về phía bàn bà đỏ son đây u thọ đỏ khai phiền buộc mai bằng bố để cho chất đọp sạch smart pin giống mà pin nó pro pin giống pin rồi lôi ba này buộc mai bố ai đọ bàn sau háo điều chỉ AP để ở sau bố mà cái lố pi mờn hay riêng giờ bố tịch máu đánh màu mà mờn pram đánh màu mờn pi đánh màu giờ bố men tên từ na có miên cho một tấm mà mờn là ngày hay nhóm độ rồi nam đá phục mai bố ở tầm nề bị cả nghĩ ở tại đó khai sẵn như bài đó bà một tô khi buồn pram nè ai chẳng tới mà tô nè muối bà men vô thoáng ấy phục mai bố vô bê ta đã tâm món bà AP sabo men tên độ mà đó một bề độ mà đó
ស្រុកខ្ញុំហៅតៃបាទស្រុកខាងបងប្អូនប្រហែលជាហៅបេហៅអីទៅបាទអញ្ចឹងយើងដកម្ដងកន្លះបេម្ដងមកបេយកមកអង្គុយចិត្តជើងឲ្យផុសឲ្យម៉ួយណាគេត្រូវការទិញក៏ទិញទៅបាទម៉ួយណាគេធ្លាប់ទិញហើយឬក៏គេអាចទៅដកបានខ្លួនឯងគេទៅដកបាទសបាយមែនទេបាទយើងធ្វើការបដាពេលទំនេរយើងទៅដកបដាបាទអត់ទេបងប្អូនហើយជីទៅខ្លួនពិតជាសបាយទាំងក្នុងការដកនិងការរកលុយពុកម៉ែបងឲ្យទៅដល់នៅនេះគឺលុយពេញដៃចាយបាទវាមិនដោះណាស់ស្មៃរូបភាពមិនចេញទេដោយសារថាវាល្អវាបោខ្លាំងទេលុយវាអាចគ្រាន់ចាយដោះដូរបើបិជែងស្គរចាក់សាំងហូបទៀវហូបកាហ្វេបលឹមឡើងឬក៏ដោះដូរទិញហូបទិញអីផ្សេងចឹងណានេះគឺជាថ្ងៃដំបូងដែលខ្ញុំទៅដល់ផ្សិតណាបងប្អូនវាសម្បូរឲ្យតាសម្បូរពុកម៉ែបងហើយដូចជាផ្សិតសនេះពុកម៉ែបងគាត់ណាឃើញនឹកឃើញដល់ជាតិត្មងមិនបាច់ឆាជាមួយសាច់មាន់ទេពុកម៉ែបងកំពុំអញ្ចឹងយើងលាងឲ្យស្អាតហើយយើងនាំគ្នាយើងលាងឲ្យស្អាតហើយយើងយកមកចំហុយក៏បានឆាក៏បានឆ្ងាញ់មែនទែនបាទហើយដកពុកម៉ែបងឃើញទេបើសិនជាយើងដកទៅជាក្រុមសបាយមានតំបន់ខ្លះវាមានទាំងផ្សិតប៉ក់បាទបើនេះយើងស្គាល់ចាំដកពុកម៉ែបងបើថាអត់ស្គាល់ទេយើងហាមដកឲ្យសោះដោយសារអីវាអាចប៉ះពាល់ដល់សុខភាពយើងបាទព្រោះអីវាអាចពុលវាអាចអីបើយើងអត់ស្គាល់បើសិនជាយើងស្គាល់យើងដកចោះតែមានពុលមានអីហើយបញ្ហាហើយនៅពេលដែលយើងស្លបាទហើយស្លការីនេះពុកម៉ែបងប្អូនឃើញទេការីនំបញ្ចុកអីហ្នឹងការីសាច់មាន់អីហ្នឹងពុកម៉ែបងប្អូនអើយជាតិហ្មងពុកម៉ែបងប្អូនគាត់នឹងនឹកឃើញចង់ស្រក់ទាំងមាត់ខែនេះពងសបោពុកម៉ែបងប្អូនខ្ទង់ពីជាខែ4ខែ5នេះឲ្យតែមេឃភ្លៀងប្រសបោអាចទៅដកបានហើយតំបន់ខ្លះខ្ញុំមិនដឹងថាក្នុងខែណាអាចដកបានទេប៉ុន្តែខាងកំពង់សោមខែ4ខែ5នេះអាចដកបានហើយឲ្យតែមេឃភ្លៀងបាទភ្លៀងខែ3ដកខែ3បានហើយភ្លៀងខែ4ដកខែ4បានហើយហ្នឹងហើយស្លប្រហើរខ្ញុំចូលចិត្តបំផុតគឺស្លប្រហើរតាពាំងលាយជាមួយនឹងតែទូមួយទៅឬលាយជាមួយត្រីអីក៏បានដែរពុកម៉ែបងប្អូនចំណងចំណូលចិត្តយើងខុសគ្នាបាទលាយជាមួយស្អំលាយជាមួយអីទៅស្លប្រហើរបាទជាមួយស្លឹកផ្ទីមួយស្លឹកបាសលាយគ្នាបាទអូឆ្ងាញ់មែនតើពុកម៉ែបងប្អូនអើយខ្ញុំស្លហើយខ្ញុំហូបលេងក៏បានដែរពុកម៉ែបងប្អូនខ្ញុំហូបលេងអត់មានហូបជាមួយបាយក៏បានណាខ្ញុំចូលចិត្តណាឲ្យតែស្លប្រហើរឬក៏ស្លម្សៅហើយអ្នកខ្លះនេះពុកម៉ែបងប្អូននេះមុខម្ហូបនេះខ្ញុំមិនដែលសាកជាមួយខ្ញុំសាកម្ដងស្លស្តៀងមើលគេដាក់ស្លឹកស្អំស្លឹកអីដូចស្តៀងប្រហើរដែរប៉ុន្តែទឹកនោះ QQ ប្រហែលជាទឹកចាណាងពុកម៉ែបងប្អូនតំបន់ខ្ញុំនេះមិនទាន់ប៉ះម្ហូបបែបហ្នឹងទេប៉ុន្តែតំបន់បងប្អូនប្រហែលជាប៉ះម្ហូបបែបហ្នឹងគឺធ្លាប់ហូបម្ហូបបែបហ្នឹងខ្ញុំចង់ស្គាល់រសជាតិនៅមុខម្ហូបនេះម្ដងបាទអញ្ចឹងវីដេអូរបស់ខ្ញុំគឺមានតែប៉ុណ្្នឹងទេពុកម៉ែបងប្អូនចង់និយាយប្រាប់ថាខែនេះគឺជាខែសម្បូរទៅដោយផ្សិតក្ងោកនិងផ្សិតស្វាច់ហើយបាទពុកម៉ែបងប្អូនដែលចង់ហូបចង់ស្លចង់លក់អាចទៅរកដកនៅក្នុងព្រៃបានតាមតំបន់ដែលមាននៅជុំវិញផ្ទះពុកម៉ែបងប្អូនបាទសម្រាប់ពុកម៉ែបងប្អូនដែលអត់មានផ្សិតស្មាច់ឬក៏តំបន់អត់មានផ្សិតស្មាច់ទេមានតែទិញគេយកទៅស្លដើម្បីឲ្យស្គាល់រសជាតិម្ដងទៅបាទពុកម៉ែបងប្អូនអញ្ចឹងវីដេអូនេះគឺសូមចប់តែប៉ុណ្្នឹងដែរហើយសូមអរគុណពុកម៉ែបងប្អូនរកការតាមដានសូម Subscribe ដល់ channel របស់ខ្ញុំម្នាក់មួយមកពុកម៉ែបងប្អូនដើម្បីទទួលបាននៅវីដេអូប្លែកៗអរគុណ